ค่ะ สวัสดีจ้า สวัสดีตอนแลงๆ ค่ะ พี่น้องค่ะ อันนี้มาทดสอบหมวกใหม่นะจ๊ะ ถอยหมวกมาใหม่จ้ะพี่น้องค่ะ กว่าสิได้นี่บ่แม่นของง่ายเด้อจ้า นี่ สั่งไปตั้งว่าเดือนหนึ่งจนลืมคาวแล้วค่ะ บัดนั้นเพราะว่าฝากมาให้ อะละ ไผ เอ้า นึกว่าผู้ใดเว้านำ ฉันหูฝาดแล้ว ฉันได้ยินเสียงพัดลม หมวกพัดลมจ้ะพี่น้อง เออ เนี่ย สั่งมาค่ะ เดือนหนึ่งกว่าสิได้ อันนี้มันสิเป็นแผ่นโซลาร์เซลล์เหรอ อ๋อ เวลาเฮาออกแดด เฮาบ่ต้องเปิดมันกะ อุ้ย อุ้ย หามึง มันก็แรงอยู่นะ ได้เลย อันนี้มันปรับได้ หนึ่ง สอง สาม นะคะ โอ้ย รีวิวให้เขาพร้อมอีกนะคะ อันนี้คือปิดพี่น้อง ปิดเนี่ยมันก็สิเบา อันนี้คือเฮาบ่ได้เปิดจ้ะ บ่เปิดมันก็ปินนะคะ เวลาออกแดด เฮ้ย มาอัปเดตของหมูอีกสักก่อนค่ะ แต่ว่าทันได้หมูมาลงดอกพี่น้อง อีกประมาณ 4-5 มื้อพี่น้องจ๋า หมูกะจั่งสิมาลงนะคะ เปิดหนาๆ เอาก็ดู ก็โอเคอยู่ ตรงปกอยู่ค่ะ สมราคา 300,000 กว่านะคะ แน่ บัดว่างัวเข้าฮ่มแล้วมันก็บ่ฮุบ บ่ปิ่นนะคะ บางคนก็ว่ามันต่ำ บ่ต่ำเด้อค่ะ มันสี่ก้อน หมูมันโตบ่สูงปานใดนะคะ เฮาก็สิมาลงนี่นะ คอกนี่แหละจ้า ส่วนคอกนั่นก็ปล่อยว่างซะก่อนค่ะ เพราะว่าทุนเฮาบ่หลาย แต่ว่าเฮาเฮ็ดเผื่อไว้ซื่อเนาะพี่น้อง เอาลงคอกนี่ก็ 10 กว่าโตก็พอดีแล้วค่ะ หมูก็สั่งนำหมอลุนนะคะ ด็อกเตอร์ลุน หมอกระเป๋านั่นแหละค่ะพี่น้องค่ะ หมูเพิ่นหลาย เดี๋ยวสิลงไปอัปเดตส่องเบิ่งข้าวอีกก่อนพี่น้องเอ้ย ส่วนข้าวนาเจซีน่ะยังบ่ทันได้หว่านเทื่อนะจ้า กลับมาแต่บ้านอำมาลาแล้วก็กับนางเฒ่าจ้าพี่น้องเอ้ย ปล่อยให้นางอยู่กับความเป็นจริงไปซะก่อนค่ะ บ่อยากกินข้าวกินน้ำว่าซั่น กินนะคะ เออ ห่างกันบ่ทันได้พอชั่วโมง บ่ทันได้ฮอดพอมื้อ เพิ่นสิมายิงแข้ว บ่กินข้าวกินน้ำ คัน 3 มื้อมันสิบ่ตายซะบ่เนาะ ว่าไป ว่าไป เขาไปไล่เอางัว ฮั้วเปิดแล้วก็แล่นเข้ากลางบ้าน โห โห ว่างัวก็แล่นเข้าไปกินหยังคะ ไปกินบักม่วงสุกเขาค่ะ แล้วเบิ่งขี้เจ็บท้องหลั่งไหลอยู่ แล่นจะเข้าไปกินบักม่วงเขา โอ้ย เมื่อยนำฮั้ว พญาคันเปิดบ่ได้นี่เด้ เออ มันก็เย็นดีอยู่นะพี่น้องเอ้ย แล้วเฮาออกกลางแดด พัดลมมันก็พัดลงมาใส่หน้าเฮาเนาะ ก็เย็นอยู่นะ ใส่ไปหาเห็ดหาหอน เบิ่งข้าวพญารัตน์ออก เป่งน้ำบ่ตก เบิ่งนะ น้ำล้นไฮ่ล้นคันพี่น้องเอ้ย ของน้องสาวนี่ก็ยังบ่ทันได้ออกมาหว่านนี่ ยังสิรอถ่าขายหมูซะก่อน จักเขามาเอาหรือยัง หมูหมากาไก่ก็ได้ นัดเลื่อนแล้วเลื่อนอีก ส่วนของพ่อใหญ่รัฐนี่ก็ออกแล้วค่ะ แต่ว่าปีนี้สิหว่านห่างกว่าเก่าเด้อพี่น้องเอ้ย สิบ่อยากห่างโพดบ่ แต่ว่าพอดีอยู่ดอกเนาะ บัดมันขึ้นนี่ก็มันจั่งได้กอ หว่านก็เอากอจ้า ปีกายนี่มันถี่เกิน ได้แต่ใบ ใบหลาย โอ้ ว่าแล้วก็อยากห่างโพดอยู่นะ บัดว่าห่างแล้วก็อยากห่างโพดอยู่นะนี่นะ น้ำมันก็เป่งบ่อยากตกพี่น้องเอ้ย เบิ่งนี่ แต่ว่าข้างนอกนี่มันบ่ทันได้เป่ง บ่เห็นออกมาใกล้มาทัดเลยปีนี้ บ่เฮ็ดนาบ่ สิเลี้ยงหมูแล้วบ่เฮ็ดนาบ่ แต่ก็อยากห่างอยู่ได้พี่น้องเอ้ย ว่าแล้วก็ได้ มันก็อยากห่างอยู่ได้ แต่ไฮ่ตัวของพญารัตน์ฮะหว่านนี่ บัดข้างได้ของลีโอหว่านนั่น ว่าอยากพอดีอยู่ ข้างทางนั้นนี่นะ มันสิบ่ได้หาเอากะมาแซมพอแฮงบ่ เพราะว่ามันหว่านผัดพอดีฝนตกมาเนี่ย ย่านมันอยากเน่า โอ้ย ปีนี้เฮ็ดนาหว่านยากจ้ะ มันได้รอจังหวะเลย บ่ได้หว่านจักเทื่อ ส่วนผู้ใดสิเฮ็ดนาดำนี่ ถือว่าบ่ต้องรอค่ะ ได้กล้าไว้ปีนี้ผู้ใดก็ได้ ได้พอ เอาจนเหลือพุ้นแหละ ก็ได้รอจังหวะคือกัน รอจังหวะฝน ฝนตกมาห้ำมาโฮมมื้อวานนี่ คือช่วงของอันพ่อน้องทำกะ ฝนตกมาผัดว่าย่านมันโฮม เนี่ย คันว่ามันตก คันมันออกเบิดเนี่ย กะเฮากะขังน้ำไว้โลดนี่พี่น้อง โอเคอยู่ไหน โอ้ย มันสิบ่อยาก สำหรับขาน้อยนี่ ว่าจะมันอยากห่างโพดอยู่ได้พี่น้องเอ้ย อยากห่างโพดอยู่ได้นี่นะ ส่วนของยายนี่ก็เขียวตึ้ง ฝนน่ะตกแทบทุกมื้ออาทิตย์นี่นะ เดือนนี้นะ ตกไม่หยุดไม่หย่อนเลย ให้มันขึ้นกว่านี้มันแตกเกาะนี่ จังสิเป็นตะเบิง ตอนนี้มันยังบ่ทันงาม มันก็บ่ทันเป็นตะเบิงแล้วเนาะ เดี๋ยวรออีกสักอาทิตย์หนึ่ง ส่วนนาของยายนี่สองไฮ่นี่พี่น้อง งามแล้วนะจ๊ะ โตแล้วค่ะ พอขังน้ำไว้แล้วบ่จัก พอได้แยงจ้ะ พอได้แยงยามแลงยามเช้า สองไฮ่ แต่ว่าปีนี้ผู้ใดก็ยังหลาย ผู้บ่ทันได้หว่าน ผู้บ่ทันได้หว่าน ไผก็ยังหลายปีนี้ ส่วนของยายขีของลำไยนี่แล้วเบิด อยู่บ้านใหม่เพิ่นก็หว่านหมดละ สำบาย ปีนี้เฮ็ดนาสำบาย ของน้องชายลำไยก็หว่านเบิดเลย ปีนี้บ่ได้มีดำเลย เวลาไปหาเฮ็ดแนวอื่น แล้วก็แล้ว มีแต่คั่วคุ้มยงคุ้มหญ้าเอา ใส่ปุ๋ยใส่เปยเอา มันบ่พอปิดไว้หรือบ่น้ำนี่ แต่ว่าน้ำไฮ่นายังหลายอยู่ดอก ยังสิเป่งลงมาอยู่ ส่วนตรงเนี้ย โอ้ย มันบ่อยากออกพี่น้องเอ้ยนี่ มันมีแต่หญ้าขึ้น สิได้มาเอาหญ้ามาฆ่าอยู่บัดนั้น ฆ่าเยื่องฆ่าหญ้า ส่วนทางปุ่นมันเป็นตะลุกนะ คือบ่ได้นะจ๊ะ เป็นตะลุกมันไม่ได้นะคะ เพราะว่าเขาปรับ เขาจกลงเลิกโพดทาง จกกะจกโพด จกบ่ได้ปรับเบิ่งระดับให้เฮาเลย เห็นว่าเฮ็ดให้เฮาฟรีก็ได้ ขายดินได้เท่าใดโลด ห่อนของน้องสายก็ออกแล้วนะจ๊ะ ยังแต่ในหนอง เพิ่นสิดำออกบุบุในหนองนะ เพราะว่ามันน้ำหลาย เฮ้ย ฮ้อน อันนี้ 4 โมง 5 โมงแล้วพี่น้อง แต่ว่ายังแดดเปรี้ยงเปรี้ยงอยู่ อยากหว่านให้มันแล้วเด้ ยากสอเด้ คันบ่ทันหว่านข้าวบ่แล้ว แล้วก็ยังคาคอจะรออยู่ ไปไสก็ได้ หว่านให้แล้ว แล้วก็แล้ว บัดนี้ อุ้ย สะออนหน่อไม้ แต่บ่ฮู้ว่ามื้อนี้เพิ่นสิตกบ่ คันผ่านมื้อนี้ไปแล้ว คือสิวิดแต่ละฝนน่ะพี่น้องเอ้ย สำหรับเดือนนี้นะ อยากให้หยุดไปสักก่อน อยากหว่านข้าวให้มันแล้วสักก่อนจังตกบัดนี้ ใหญ่ไวอีหลีหน่อไม้เขานะ แป๊บเดียว ในกอน่ะก็ใหญ่เติบเลยเด้อพี่น้องเอ้ย นี่หน่อไม้เขา นี่ก็แทบสิบ่ได้ลงโครงลงคลิปดอกพี่น้องเอ้ย กลับมาแต่บ้านอำมาลาแล้วกะ ให้เทยเฒ่ามาส่งแล้วกะ นอนพักผ่อนนะคะ แล้วก็ฮู้เมื่อตื่นขึ้นมาเพราะว่างมงัวหางัวบ่เห็นค่ะ งัวไป เพราะว่าช่วงนี้นะ พยาบาลประกาศ ให้ผูก ให้ขัง ให้เลี้ยงแหละจ้า ปล่อยบ่ได้เลยนะคะ ใครแต่ว่ามันเมือแล้วมันเมือผูกกลางบ้าน เพราะมันเมือกินหมากม่วง หากินหมากม่วงสุก ลำบากแล้วบัดนี้พี่น้องเอ้ย คันทำนาแหละ ลำบากงัวลำบากควายได้เลี้ยงแล้วบาดนี้ เฟืองน่ะมันกินมาตั้งแต่หน้าแล้งพุ้น จักสิกุมฮอดเดือนใด ให้กินไปอยู่จังซั่น หักจ้อย พันโครงนะคะ งัวก็บ่เป็นราคา คันขาย สมมุติขายสองแม่ลูกก็บ่ได้ฮอด 5,000 สิไปขายมาเลี้ยงหมูซะ มันเป็นจังใด เนาะ ไผบอกมันบ่เป็นราคา เลี้ยงไว้ก็เมื่อย แฮงกับคู่มื้อนี้ยุบหญ้าก็บ่ได้มีนาไผนามันเด้อ ส่วนนาของข้าน้อยนี่นะคะ นี่ยังไม่ได้หว่าน แต่ว่าพ่อใหญ่คันเราเปล่งไล่น้ำออกตลอดเลยพี่น้องเอ้ย นะ บ่เกินมื้ออื่นมื้อฮือ ก็ได้มาหว่านเลยแหละ นะ คันเฮาปิดไว้นั่นนี่ ก็หยุดนะคะ เอาออกก็ แต่ก็คือบ่อยากเย็นบ่ เฮาต้องเปิดให้มันเร่งเลข 1 เลข 2 เลข 3 นะ จังเย็นแน่ อันนี้ก็มาอวดหมวกใหม่นะคะ ไม่มีอะไรมาก โอเค โอเคท่านพี่น้องคะ คลิปนี้ก็เลาะอัปเดตเบิ่งข้าวในไฮ่ในนาเนี่ยแหละ ให้พี่น้องเบิ่งซื่อๆเนี่ยแหละจ้า อีกอย่างเรื่องของเรื่องก็มาอวดหมวกใหม่ซื่อค่ะ ใส่ไปหาเห็ด ย่างไปย่างป่า มีพัดลมพร้อม จังบ่ฮ้อน หนังหนาเนาะ ตั้งคลิปหน้า ขอบคุณขอบคุณพี่น้องเด้อจ้า เบิดสุขุสุคนกันแล้วกันนะคะ ที่เป็นกำลังใจให้ในทุกๆมื้อ ทุกๆวันเนาะ ไปแล้วพี่น้อง